Thank you.
ఎవరయ్యా మీరు? మీ యొక్క నామధేయం ఏం? తెలుపుమంటివా? మొత్తం తెలిపయ్యా. అవ్వతుడు ఘోరం పట్టుకొచ్చినవుగా. బొమ్మ నుండి మార్చి ఆ నుండి కచ్చపుడు, అతని నుండి యువశంతుడు, దైవసతుడు, మానవ కుమారుడు ఇచ్చకుడు, మానవ కుమారుడు ఇచ్చకుడు, అతని పుత్రుడు కుచికి బాణుడు, అరణ్యుడు, రుద్దువు, గుందుమారుడు, ఉవనాసుడు, మాందాత, కుషంది, దువసంది అనువారులు, దువసందికి భర్తుడు, అసితుడు, సగరుడు, అసామాన్యుడు, అసుమంతుడు, దిలీపుడు, భగీరథుడు, కంచుమంతుడు, రఘువు, వలశపానుడు, శంకనుడు, అగ్నివర్ణుడు, సాగరుడు, మరువు, కంబరీషుడు, నగుసుడు, అయాతి, నగమగుడు, కదుడికి దశరథుడు మా తండ్రి. దశరథుడికి మేము రామలక్ష్మణుడు భద్రశత్రాదులము. మాకు 37 మంది తాతలు. మా తండ్రితోటి 38, మాతోటి 38.